กลับคืนมาเด้อพี่น้องเด้อ บัดนี้เด้อ เพราะว่ามันฮอดยามหิวข้าวหิวน้ำแล้ว บางทีซุมเฮาสิไปหากินข้าวกินน้ำกันไปซั่นๆ ซุมเฮาหมายถึงลุงทวนผู้เดียวเด้อพี่น้องเด้อ บ่มีหมู่มีคู่ หลงทางอยู่นครนิวยอร์กเฮาพี้ละ นี่มันแม่นฮ้านนี่หยังกันดอนี่เนาะ ย่างไปเรื่อยๆ เด้อพี่น้องเด้อ ย่างกันไปเรื่อยๆ ไปเรื่อยๆ กลับคืนเข้ามาถนนน่ะ นี่หยังได้ไหนเบิ่งๆ ฮ้านตอนถนน 43 เด้อพี่น้องเด้อ 43 นี่ก็ขึ้นไปสิฮอดถนน 42 ลุงทวนก็ป้วนเปี้ยนอยู่แถวๆ นี่ละ อ้าว เพิ่นผู้นี้สิโง่ไปไสนี่ มันบริษัทอิหยัง ทิสโก้ โอ้ ทิสโก้นี่แม่นนั่นน่ะครับเด้อพี่น้องเด้อ แม่นบริษัทขายหมากไม้ ขายซี้น ขายหยังทั่วแผ่นดินอเมริกานี่ล่ะ ว่าซั่นซะ บริษัทใหญ่เบอร์หนึ่งเด้อพี่น้องเด้อ ย่างต่อบัดนี้ ย่างขึ้นมาต่อเด้อพี่น้องเด้อ ไปได้แล้วเนาะ จะได้รถตำแหวลุงทวนมับกันเด้อพี่น้องเด้อ เบิ่งเด้อพี่น้องเด้อ ย่างขึ้นไปเรื่อยๆ โอ้ย ย่างไปเรื่อยๆ ขี้เหงื่อก็มีเด้อพี่น้องเด้อ นครนิวยอร์กก็มันปาไว้จั่งซี้ล่ะ ย่างขึ้นไปเรื่อยๆ ผู้สาวก็บางคนก็งาม บางคนก็ขี้ฮ้ายเด้อพี่น้องเด้อ หากหลายๆ คนก็มาสนใจลุงทวน ลุงทวนเอ้ย บ่ยิ้มใส่เพิ่นดอกพี่น้อง ย้านเพิ่นมัก อ้าว ไปเลยเนาะพี่น้อง อ้าว ฮอดถนน 42 นี่เด้อพี่น้องเด้อ ฮอดถนน 42 อีกแล้ว ป้วนเปี้ยนแถวนี้แหละ พอลุงทวนสิหาไปหยังมาน่ะ ฮ้องท้องหน่อยหนึ่งก็เด้อพี่น้องเด้อ มันฮอดยามแล้ว สั่นตา อ้าว ขึ้นไปเรื่อยๆ There it is, right there. เด้อพี่น้องเด้อ สิข้ามทางไปฝั่งนี้ สิข้ามทางมาฝั่งนี้ โอ้ย ระวังเด้อพี่น้องเด้อ พาพี่น้องแล่นก่อน โอ้ย นานมันก็พอดี พอดีเลย เกือบแล่นบ่ทัน รถตำส่วงก็คือว่าเด้อพี่น้องเด้อ พี่น้องบ่ได้เบิ่งทางอันผู้เป็นหยังเด้อพี่น้องเด้อ